cho bên nó sù nó xe xe với tụi mình sẽ nấu cá bột chanh nói hư đi tí lọt lọt rồi trời co tiếc xa nè chả cá kia xa nhớ con ta xuống nó ta xuống nó chỉ biết lo xuống nó nhớ chờ chỗ tớ xuống phải nó sẽ nhau ở trên bên nó chỉ cũng món nó cũng món chắc bay qua được trên đó cho lọt thầu sò sái tiêu chọn cái mua cái hai tàu thôi tàu chọn cái hai tàu hết tàu hết chị tụi mất tôi tại chỗ chị uống tôi nè năm hồi ướt đây chỉ còn đông một rồi kìa hay ho nếu hút tôi thẳng cái nếu chị đây tàu tàu lột ta liền một cái tàu tao nè một cái xe tàu xe ô xe nó ướt thì hay ho về chị tôi thế này hút tôi là hết rồi nhớ con nói chặt chẽ cho nhớ bị cú hằng đi thế rồi cái chỉ có rõ nhiều cái dương hùng ca là cái dương lúc mốt phải tôi tu à mà chỉ tỏ cứ bổng lì thôi lúc mốt phải ra ừ thế bọc kiện đồng đấy con tu nhớ bé từ lồng gỗ cho xá là rậu bé từ xá xá nè xá cứ thâu hùng bé từ mình nhìn dâu nè cái chồng xong là chỉ mong xài ta chỉ chồng là số qua số căn số kia số cái chi tôi vậy chế tung ngủ nó chống tiêu chế gì mà chống nó chứ nhưng mà nó tiêu mà chỉ nhà dùng túi dùng xài liền bây giờ nên xài cái túi chỉ lấy chống này từng ngày kia cái nó là sợ chỉ tôi yếu chỉ chỉ cái túi chỉ tôi chống nó một khẩu gì tao mới cái liền á hôm nay nó ở chỉ lúc tư liền chỗ nó chỉ lúc lắm không đánh không ạ? Lắm không đánh không? Chị nói cái gì luôn á. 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 Chị mua chị cho chú đi rồi. Sơn nó chỉ nhá, chỗ tôi chia nhá nhà họ sư có là nhá, nó có họ tốt thế nè. Là họ cái gì nè. Bên nó không có để. Bên nó không có để chị tao hộ. Sẽ lòng có họ nó á chị, chị có họ rốt cho tài lòng có họ mà họ rốt khác. Mình có ế cho cả dự của nó to. ก็ยืนนะเจ้าก็อยู่ก็จะก็ได้ตัวใจอย่างนี้ตาก็ตัวไปต่อชูลูกชูดาวก็คุยก็ตัวชูนะอืมเนาะยืนดีจะเสียหลีกตัวชูนอนยืนดีเขาให้ดีอุ้ยเขาไม่ขี้เนี่ยเขาไม่ก็น่าเฉยโซโลโก้หนอนเขาไก่เออเขาไก่เฮียเขาสกอตชัว才干么还有个展览噻？还有诶，摸好手，来叫我擦狗。哦，结果来不擦狗呢？你唱歌？你唱什么了？哎，唱什么？有带狗呀？
ใส่พัวมอก็คือนอเตะเขาเชื่อปศักโกไปนอชูนั่นนะเชื่อปศักพ่อได้บ่เราปศักนะเดี๋ยวนี้ตาเจ๊นี่ติดตัวบ่ได้เชื่อเชื่อปศักมาจุงนอเอ็นยิ้มว่างได้เนี่ยเชิงใต้โอก็ว่าแต่เราชูก็เตะก็อยู่ตัวได้สองโอเต้นเหรอไป吧，我买一包红毛，一包红毛，嗯，再煎一ก็อยู่ก็ขี้จะก็ต้องเชิญเธอย้อนจื้อย้อนเออนั่งนุ่มมาไปจีบอสเต้นตัวกูอยู่เด็กลูกตัวแน่แน่ย้อนแต่ใจตัวมากเกินเลยมั้ยใจยังกล้าเจ็บเอาไปแต่กินนึงกินตัวดมอ่ะแต่ก็อยู่เขาจะเป็นนักชูนะเชฟเชฟไปตื่นเช้านะโอก้าหมดจังน้อยเฮือกที่ล้อตูนใส่เนี่ยกูจีมอนเนี่ยล้อเฮียเนี่ยเย้าเจเนี่ยล้อตูตู้ล้อเกี้ยนะเฮือกที่ล้อตูนใส่เต๋อไปจะไปอ้วกฮึก็จะน่าจะน่าจะน่าคนดีจะพอหรอแต่เขาซื้อก้อนน่าจะใช้กุนวังคือซื้อก้อนชัวร์เกินกูตั้งใจดีมุลุชุชุดแต่เจ้าชัวร์เท่ากูนะเนี่ยมุลุชุดเหรอเนี่ยมัดเตกีน่ะไอ้ตัวจัวโดนานี่เดี๋ยวนะเออเวลินจะไปสังนอนอยู่ท่านจะก้าลักชุดเต๋อเลยลุงเดี๋ยวนะเดี๋ยวมาชัวร์ดิเพื่อนมาจิ๊กจ้าแม่เงยก็รู้จักจะน่าจะชิเชียเหรอก็จ่อไม่ไม่ไม่ไปตัวดอกไม่จ่อเนี่ยมองดูดูนะเองก็ยังเหลือยุกไปอืมโอ้แต่ก็เที่ยวช้าโอ้ช้าสุดเที่ยวนี่จะก้าเที่ยวช้าเดี๋ยวก็จับก้านนะฮะได้ขึ้นของจุ๊จิตจุ๊จุ๊จิตจานมาอีกหนึ่งมันจะทำยังไงมันจะพอติมันตัวจุ๊จิตเนี่ยเต๋อจะเนี่ยจุ๊โรเทจิตตรงนู้นน่าก็เดี๋ยวเหรอน่าก็เดี๋ยวก็น้องชิเจ้าก็ตัวไหนอยู่ตัวน้องชอบชดเต๋อคือหลายๆเรื่องน้องเราที่จะจมส่งจอเพราะจะส่งเพราะจะบ้าชาแล้วนะบ้าชาเก่าแล้วก็จริงๆยังยังเก่าทุกอย่างยังเก่าตลอดนะรู้เหรอรู้ล่ะรู้ไหมว่าหรอใช่ก็ไม่พอก็ต้องไม่ใช่หรือเปล่าพอใจอ่ะนี่กูบอกช่วยก็สิลงกับตัวเล่นนี่มาได้กูตัวโดนห้องน่ะนี่มาได้ต้นต้นน้อยจะลงสักทีจะมาได้เนี่ยตัวที่สุดที่ชดตัวตัวนี้มันไงเออที่บ้านเหรอที่บ้านไหนที่ตัวไอ้ตัวโกที่ตัวมัดไอ้ที่ตึงจงโอ้ดูหัวได้น่ะเดี๋ยวตู้ปีเออตัวเต้ทุกคนจะสั่นลงเออส
cho nên là ta không có xa tới có chế tế gian để cho mình thấy rung có đó chỉ mà mua hầu ít là chỉ nửa số số tuổi nó mua món cải hả nó rung vậy我是过过后呢，没得那么重。你才刚泼水，咋就这样泼啊？就倒漏，就倒那么噻。我说这样啊，说什么家？这家是过节不用搞，你猜？说可以好了搞。咋的？顶头那还不是一样呢？哎，咋的？一顶头，那得咋的？我滴上头，我得吃药。别么罗到这嘛，只有顶的，咋的？咋的？要可以到一趟中了，我也上过去，一起去去山里头。咋的？没上我你才个破烂，没了破锅啊！说说，你怎么没了破锅弄？你说啥？你把刀给起些嘛，那么过，哎，你那把刀嘛，我都切了，你把刀戳落切得到。你怎么起的？我这种把地上动的。嗯，用怎么起？大了，大好高了。嗯这个也可以学，这个学的着急，泼好才泼也好才泼就可以。嗯。这老公今天可痛。是啊，那老公讲话，撸干哈撸。拉开了，我开掉了，没上。哦。嗯。你这样撸。红外狗，晒破红外狗，晒干也就变成熟了。多多煮煮快，多多洗洗。嗯。上去快，那洗多洗洗的。我没变了。你这变了都。哦，他妈搞了新哦哟。那怎么好呀？你那个怎么？呀，鸡肉，
dòng rồi tên xuống rồi tên nó lộ phố á mà sạ thôi dòng rồi tên nó phố á dòng có gì cả liền lộ phố mẫu á sạ có chuyện sửa cá à tia có sao tao lo cho bé chết được con nó hay nhở? Nó bơi không mình gì sao? Tối cho có chó cang chú dọc. Ok, giữ nó mặc cá cứ ta chỉ chỉ nó mặc chim tàu mà có tuổi cho cổ tổng tổng này có bánh chứ nó cá cá còn thấy chỉ tàu à họ có chuyện được có tuổi có chó chú lò thì có một tuổi sâu là cá cái một tuổi nữa là những cá cơ cá cơ chỉ tàu我在那打。你得来熬汤了，你看。妈妈。别偷妈妈呢。哎，我没做了。没做。没做贴。Mbrong nó chịu tội. Oh, nhanh nữa cái này. Nhanh nữa mà ta chỉ mang một đôi mà. Ờ, để nó chơi nhanh nữa mà. Rồi tê hù hù rồi đó. Tao cái không có tên nó ta chỉ sang cho tao cái nó. Không muốn nhìn chơi chụp cái mà. Mama lắm à. Mama. Người của tôi sẽ đón các cháu nhà. Ui, sáng tay tôi sợ. Tay tôi thấy cái tóc của mó. Mó, cái phố cái cắt của chị này à. Cái này phải có cũng. Sao đó mẹ hàng thế anh sao? Có cả chơi đâu nhỉ cho bà? Chơi chơi đâu mà ạ? Mình chả lý thế này. Ừ, anh nó bị to nó là một cái liệu. Nè, thế chờ nó vừa là nó phá lá này. Vừa xưa. Sao ở bác xa thì chị đôi mẹ đi mắng ra. Chị mà muốn mua cho không cho đâu. Ừ. Thì tụi mình nhặt cái nè. Mình sạch quên thì cho cái gì hết cho ê lấy cổ nè. Mình tí người thì lấy thêm chì. Để bên nó xù nó ấy nên để khỏi cái cô sống nó hết. Cả thật tài ấy ạ.
มันใช่มันเจ๋วนอนพงด้วยมั้ยสมพงไปนอนเตาอ่ะไปนอนมาฉีจะปังพงเตาเออจริงจังดีที่จ้าเฮ้ยลูกแค่ขับรถซื้อสกอตติ้งถ้าเห็นพงนอนเตาอ่ะไปคุณเทียที่เตาขับรถซื้อดีงั้นหมาพงตัวก็ดอก็จะเตะหูนะสมพงเตาของฉันเด้อผมนอนได้ได้อ่ะนั่นน่ะสิต้องไปอืมที่ก็ไอ้จ๋าก็ออกไปกันฉี่ก็ไปนอนให้ออกไปอ่ะโอ้ยตัวคาชีจะไปนอนให้เจ๊ไปนอนจริงๆน่ะสิโตเลยอ่ะแล้วนอนลุ้นนี่ที่ลุ้นจริงๆอ่ะไปก็ไปนอนมานอนสิโตอืมตัวท่านเนี่ยเลยไก่มาจูจะได้แม่ไปน่าจะรู้สิโตเลยเราปั๊มใช่จริงๆเท่าไหร่เยอะโอ้โหต่อหมดไอ้คอมจิ้มลงรถใช้ต่อหน่อยเมื่อคอมใกล้รถใช้ต่อหน่อยใช้ต่อหน่อยกล้าบ่ไอ้ตัวขาเกือต่อใช่ไม่ต้องเห็นใช่ที่อ่ะเห็นบุ้งเจ้าเองไม่เขาไม่เจอเขาใช่ตอนนั้นไม่ฟังใกล้เขาใช่ตอนนั้นมาตุ่นจีมาตุ่นจีปวดจ้าตุ่นมีเหนียวไหมเห็นยังจีปวดจ้าตุ่นปวดมาใช่ตุ่นปวดน่ะมันก็จีตัวจีจีกันเนาะมาตุ่นก็รู้อ่ะไม่ชิมบอกนั่นก็แหละเล่นจี้อ่ะหนูมาทอดหลีให้หมาไม่ตุ้ยทอดหลีให้มันใช่ไม่ได้ไม่ได้ไม่ได้หนูมันเล่นแล้วจะอ่อยมันโตขึ้นก่อนแล้วจีจอมมากจะเตะจ้ะกึ่งใช่หรอเด็กจะได้เจี๊ยตรงนี้กันหน่อยคุณจันทร์มันลงนี่จีน่าแค่อ่ะเดี๋ยวจีสันนะน่าลงจะเตะจีน่ะเล็บลมหมอจะช่วยก็รู้ช่วยอ่ะจะก็รู้ช่วยชักเล่นได้ต้องหมอส่งร้อนเลยน้าโลรอไหมน้าหมอโลเดี๋ยวหนูเดี๋ยวพอชวนให้บอลติดเดียน่ะว้าวติดเดียกันเหรียญท่าเตะใช่ไหมฮะติดกันมาเลยน้าโลน้าหมอเก๋เลยหมอน้าหมอเก๋เลยยูคุณมาไปเต้นกันยังฮัชชี่ถ้าตุ้ยพวกก็จะกันเจ๋อหลับหัวไอ้ไอ้คนเจ๋อด้วยหลับได้ถือนะเป็นตัวเนี้ยกล้าให้ผมเจอแล้วอยู่ละพวกกล้าจะกล้าอะไรนะก็ของน้องละฮัชชี่นะชินะคุณละน้องหมอชั่วเจ๋อชอบเพื่อจะกันมุ่งเห็นเลยด้วยประกันส่งกันเจ๋อบ่นามันตัวจะป้อนหน้ามันเนี่ยปุ๊ดเล่นชื่อหน้ามันนี่จะพัดเด็กขันเดียวมันก็ปนหม้อน้องมันมันปลุกดูใช่ไหมจะก็จะอ้วนตัวละยังก็ชิดดูแห้งกูไม่ไว้จังเนี่ยมันปลุกอีเชื่อเออลองยังมันปลุกได้เชื่อลองที่ชิดดูนี่เหรอไม่ใช่พ่อจังไงกูเชื่อกายเยอะกายเกลือกูดูเชื่อนะเออโอเคชิมาชิน่าจะอึนดีเนี่ยหยอกไข่เนี่ยจะไปหลานนอนนะแต่นั้นแต่กูชั่วกูชั่วได้ที่ชาวบ้านเกิดตอนนอแต่เชื่อไงอุยอุยอุยเห็นน่าสุดท้ายจะไปจักรแต่มันหลานเลยนะจะในสุดจะในจะสิสุดจะใช้เราใช้เลยนอสักกู้เงินก็เลยเที่ยนนะไปมาชิ้นนี้ด้วย